বন্ধুরা, সৌভিক ও চন্দ্রিমার প্রেম সম্পর্কিত এটি আমাদের চতুর্থ ভিডিও। আগের ভিডিওগুলি দেখার জন্য ডেসক্রিপশন বক্সে লিংক পাবেন। ভিডিওটি প্রথম থেকে শেষ পর্যন্ত দেখার জন্য অনুরোধ রইল। তাহলে শুরু করা যাক আজকের ভিডিও। সৌভিক: চন্দ্রিমা, চলো আমরা আগামীকাল রবীন্দ্র সরোবরে দেখা করি। আমি তোমার জন্য বিকাল 5টায় সেখানে অপেক্ষা করব। Chandrama, let's meet tomorrow at 5 o'clock in the afternoon at Rabindra Sarbar, where I'll be waiting for you. চন্দ্রিমা: ঠিক আছে, আগামীকাল আমি সঠিক সময়ে সেখানে পৌঁছে যাব। দয়া করে আমার জন্য অপেক্ষা করবে। Okay, tomorrow, I'll be there at the right time, so please wait for me. সৌভিক: আমি বিকেল 5টা থেকে তোমার জন্য অপেক্ষা করছি। আর তোমার আসার সময় কি এখন হয়েছে? I have been waiting for you since 5 p.m., and it's time for you to come now? চন্দ্রিমা: দেরি হওয়ার জন্য আমি দুঃখিত। I'm sorry for being late. সৌভিক: তোমার এত দেরি হলো কেন? Why are you so late? চন্দ্রিমা: আমি বিকাল 4টের লোকাল ট্রেনটা পাইনি। I missed the 4 p.m. local train. সৌভিক: চলো আমরা ওইখানে বসি। তোমার কি খুবই ক্লান্ত লাগছে? Let's sit over there. Do you feel very tired? হ্যাঁ, আমার খুব ক্লান্ত লাগছে। Yes, I do. সৌভিক: আসো, আমার কোলে বসো। আমি আমার সেক্সি স্পর্শ দিয়ে তোমার ক্লান্তি দূর করে দেব। Come and sit on my lap. I will relieve your tiredness with my sexy touches. চন্দ্রিমা: আমি সারা জীবন এভাবেই আদর পেতে চাই সৌভিক। I want to be loved like this for the rest of my life, Savik. সৌভিক: আমি কখনই তোমার সাথে লুকোচুরি খেলব না, কারণ তোমার মতো কাউকে পাওয়া অসম্ভব। I would never play hide and seek with you, because it's impossible to find someone like you. সৌভিক: যখন আমরা দুজনে একা থাকি তখন কি করতে তোমার ভালো লাগে? What do you like to do when we are alone? চন্দ্রিমা: তোমাকে নিয়ে মজা করতে ভালো লাগে। I like to make fun of you. সাবস্ক্রাইব করতে ভুলবেন না। সৌভিক: এছাড়া আর কি করতে ভালো লাগে? What else do you like to do? চন্দ্রিমা: আর তোমার সঙ্গে সারাক্ষণ দুষ্টু ও বদমাইশি খেলা করতে ইচ্ছা করে। And I like to play naughty and dirty games with you all the time. সৌভিক: তুমি আমার চোখে তাকালে কি দেখতে পাও? When you look into my eyes, what do you see? চন্দ্রিমা: যখন আমি তোমার চোখের দিকে তাকাই তখন আমি স্বর্গের সুখ খুঁজে পাই। When I look into your eyes, I find the bliss of heaven. সৌভিক: তুমি আমার সুখের স্বপ্ন। তুমি আমার সব চন্দ্রিমা। You are my dream of happiness. You are my everything, Chandrama. সৌভিক: আমাকে কথা দাও চন্দ্রিমা,
তুমি আমাকে ছেড়ে যাবে না এবং আমার বিশ্বাস ভাঙবে না। Promise me, Chandrama, you will never leave me and never betray me. চন্দ্রিমা, আমি তোমাকে কথা দিচ্ছি, কোনো অবস্থাতেই আমি তোমাকে ছেড়ে যাব না সৌভিক। I promise you, under no circumstances will I leave you, Savik. এমনকি আমি আমার জীবন দিয়ে আমাদের ভালোবাসার মর্যাদা রক্ষা করব। I will even sacrifice my life to protect the dignity of our love. চন্দ্রিমা, তুমি আমাকে কথা দাও যে তুমি আমাকে বিয়ে করবে। You promise me that you will marry me. সৌভিক, যেদিন তুমি আমার হবে না সেদিন আমার হৃদস্পন্দন চিরকালের জন্য স্তব্ধ হয়ে যাবে। The day you won't be mine, my heart will stop beating forever. চন্দ্রিমা, অমঙ্গলের কথা কখনো মুখে আনবে না। Never speak inauspicious words. সৌভিক, তুমি কি আমাকে নিয়ে কখনো নির্জন জায়গায় সুখ করার স্বপ্ন দেখেছ? Have you ever dreamed of having sex with me in a secluded place? চন্দ্রিমা, না, আমি এমন বাজে স্বপ্ন কখনো দেখিনি। No, I've never had such a dirty dream. সৌভিক, আমি জানি তুমি এই বিষয়ে কখনো সত্য বলবে না। I know you will never tell the truth about this. সৌভিক, আমি কিন্তু তোমাকে নিয়ে এরকম অনেক স্বপ্ন দেখেছি। But I have had so many dreams about you like this. চন্দ্রিমা, আমাকে তাহলে এগুলোর মধ্যে দয়া করে একটি শেয়ার করো। So, please share me one of them. সৌভিক, এই স্বপ্নের মধ্যে আমি নিজেকে একটি সুন্দর সৈকত ধরে হাঁটতে দেখেছি। সূর্য সবেমাত্র দিগন্তের উপরে অস্ত যেতে শুরু করেছে। In this dream, I found myself walking along a beautiful beach, the sun just starting to set over the horizon. হাঁটতে হাঁটতে মুখে একটা মৃদু বাতাস অনুভব করছিলাম। As I walked, I felt a gentle breeze on my face. হঠাৎ আমার সুন্দরী বান্ধবী চন্দ্রিমাকে দেখতে পাই জলের ধারে দাঁড়িয়ে। তার লম্বা চুল বাতাসে উঠছিল। Suddenly, I saw my beautiful girlfriend Chandrama, standing by the water with her long hair blowing in the wind. তোমার কাছে আসার সাথে সাথে আমার হৃদয় ব্যাকুল হচ্ছিল, তখন আমি তোমার হাতটি আমার হাতে নিয়ে তোমাকে কাছে টেনে নিলাম। My heart was racing as I approached you, then I took your hand in mine and pulled you closer. আমরা যখন হাঁটছিলাম তখন আমি তোমার সাথে গভীর মিলনের অনুভূতি অনুভব করেছিলাম, যেন আমরাই হলাম বিশ্বের একমাত্র দুটি মানুষ। As we walked, I felt a deep sense of connection with you, as if we were the only two people in the world. আমরা যখন বসলাম তখন আকাশকে সুন্দর গোলাপি ও কমলা রঙে সজ্জিত করে সূর্য আমাদের পেছন দিকে অস্ত যাচ্ছিল। As we sat together, the sun was setting behind us, casting the sky in a beautiful array of oranges and pinks. তোমাকে পরীর মতো অপরূপ সুন্দর লাগছিল। You looked
breathtakingly beautiful like a fairy. তারপরে তোমার প্রেমিক শোভিক তার বান্ধবীর কানের কাছে গিয়ে মৃদু ফিসফিস করে তাকে বলল যে সে তাকে কতটা ভালোবাসে এবং তার জীবনে তাকে পেয়ে সে কতটা কৃতজ্ঞ। Then your boyfriend Shovik leaned in and whispered softly in his girlfriend's ear, telling her how much he loved her and how grateful he was to have her in his life. আমার মনে হয়েছিল ঈশ্বর পৃথিবীর সমস্ত সুখ শুধুমাত্র আমাকে দিয়েছেন। I felt that God had given all the happiness in the world to me alone. আমি আমার দুহাত দিয়ে তোমাকে জড়িয়ে ধরে অনেক চুমু দিয়েছিলাম। I wrapped my arms around you tightly and showered you with kisses. আমরা দুজনেই তখন সুখের নেশায় পাগল হয়েছিলাম। Then both of us were crazy with lust. এবং অবশেষে আমাদের সুখ পরম সুখে পরিণত হয়েছিল। And finally, our happiness turned into sex. এখন বলো, আমার গল্পটা তোমার কেমন লাগলো? Now tell me, how did you feel about my story? চন্দ্রিমা, আমি ভাবছি এটা সত্যি হলে কেমন হতো। I wonder what it would be like if it were true. শৌভিক, আমি কিন্তু অধীর আগ্রহে সেই দিনের অপেক্ষায় আছি যেদিন আমার আশা পূরণ হবে। But I am eagerly anticipating the day when my aspirations will be fulfilled. চন্দ্রিমা, তোমার সুখই আমার সুখ। আমি তোমার সব ইচ্ছা পূরণ করতে চাই শৌভিক। Your happiness is my happiness. I want to fulfill all your wishes, Savik. Thank you for watching the video till the end.